됐습니까? 그 오. 와우. 던져 넣는 자, 거죠. 얘도 뜨거우니까 손으로 만지면 안 되고 네. 여기를 이렇게 여기 문 조심해. 문 열을 거야. 자, 들어왔다. 열었어. 안에 나무 넣어봐봐. 아니 나무. 깊숙이 넣어야 돼. 던지면 안 돼. 살살. 더. 그렇지. 또 더 넣어. 많이 넣어. 이거 큰 거 넣자. 그 밑에 있는 거 빼서 넣으면 돼. 난로 밑에 쌓아놓은 거. 살살 쑥. 깊게. 그렇지. 그래야 뚜껑이다. 하나 더 넣자. 큰 거요? 응.
이거 그렇지. 이거는 그렇지. 좋겠다. 딱 되겠다. 그렇지. 깊숙이. 오 조심하고. 더 깊숙이. 더 깊숙이 으쌰 안 들어가. 됐어. 다 끈을 이렇게 해서. 다시 닫는 거지. 다 됐어. 됐다. 같이 먹으려고 가져왔는데. 너 그 외숙모가 좋아하는 거 알고 산 거야? 네. 거짓말하지 마. 정말. 알겠어. 침 발라 빨리. 큰일 났어. 어우. 아시겠죠? 나도 이거 두 번 찍어 먹었는데. 그 집 왜 이렇게 슬퍼? 뻥치지 마. 미안하네. 나도 이거 그리려고. 내가 잘못했네. 시끄러 나는 처음 먹어봐. 내가 잘못했네. 어머님이야? 맞아, 엄마 사랑도에서 처음이야. 먹잖아, 사랑도. 엄마 처음이지, 갔잖아. 뭐야. 엄마 처음이야. 사랑도에서 얘가 사진 있잖아. 먹을만 합니까? 이거 이거 뭐 찍어 먹는 소스 없어? 아우 야야. 우리 허세연우 와사비? 허세오늘 여기다 찍었어요. 안 찍어 먹어도 맛있어. 근데 여기 맛있어. 외삼촌이 여기다가 싱거워. 후추랑 소금이랑 다 싱겁다고? 안 싱거운데? 짭짤한데? 참소스 아니면 와사비? 초콜릿 아주 싱거운데? 저가 방귀동기 됐어요. 그래 그만 먹고 고기 먹자. 갈리 아이 밥 먹을 시간이라고. 갈리 밥 먹어 봐. 찍어. 빡 찍어 빡. 그렇지 빡. 그렇지 빡. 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 얼마 안 남았어. 세게. 빡. 빡. 그렇지. 빡. 한 번 더. 빡. 한 번 더 빡. 깍. 성공. 아우 힘들다. 자 지금도 연필 같아? 몽둥이처럼 생겼지? 지금부터 연필 같은데? 몽둥이처럼 생겼잖아. 끝에가 연필 모양이야. 이 끝에가 연필 모양 안 나게 좀 해봐 아빠. 알았어? 아니야고. 저거 끝에는 좀 나중에 하면 안 될까? 알았어. 그러면 계속 연필 모양으로 하고 있어. 아주 좋은데 아빠. 야 무슨 카메라 감독이 말이 이렇게 많아. 왜 이렇게 말이 많아야지. 그러면 아꼈어? 말만 하고 싶으면 감독하지 말고 MC를 해야지. 알았어. 똑바로 해. 손에 물집 잡히겠는데? 잘하고 있구만. 잘하고 있어 아빠. 좋았어. 완벽해. 동그랗게. 동그랗게는 힘들 것 같은데. 알았어. 그러면 그냥 납작하게. 왜 거기서 포즈 취하는데? 네가 만들었어? 귀여워. 한번 들어봐. 아이 도끼 말고. 마음에 듭니까? 네. 바토닝 한번 해봐야지 이걸로. 나무 쪼개기. 에이 까불어.